สวัสดีพี่น้องป้องปายสู่ผู้สู่คน มื้อนี้น้องตุงได้เห็ดเผาะ เห็ดเผาะ เห็ดเผาะ เห็ดเผาะอันน่ะ ได้เห็ดเผาะมาให้ มื้อนี้สิแกงเห็ดเผาะแซ่บๆ กินกันครับผม นี่ ผัก มีผักอีตู่ แล้วก็ใบโม่งครับผม ใบโม่ง ใบโม่ง ออกรสเปรี้ยว แกงใส่เห็ดนี่รสเปรี้ยว ใส่กับผักอีตู่ จักหน่อยไปหาซื้อเห็ดฟางบ่มี แกงใส่หน่อไม้ก็แซ่บนะ แกงใส่หน่อไม้ก็แซ่บครับผม คือยังผักติ้วนั่นล่ะ บ่ เห็ดเผาะนี่ อ๋อ ติ กินบ่ได้ แต่ของหมักของดอง ติ อันนี้กินได้เบิด ลำหลายก็สิตายเร็ว สวัสดีเนี่ย อ๋อ สวัสดีจ้า แกงเห็ดเผาะ รักขายแพรว่า แล้วว่าเรากินได้ เห็ดนี่เราล้างดีเลยเด้อพี่น้อง ล้างแล้ว ต้มแล้ว ต้มแล้ว ล้างแล้ว แช่ช่องฟรีซไว้ เอามาแกง เดี๋ยวอีกถุงหนึ่ง เดี๋ยวอีกถุงหนึ่ง พอดีเราต้มเมื่อวานนี่ เราต้มแล้ว เราก็แช่ช่องฟรีซไว้ เวลาเราสิเฮ็ดกับข้าว เราก็แบ่งออกเป็นถุง มันจั่งสะดวกสบาย เอาไปซุบ ซุบก็ได้เด้อ ตำแจ่ว ตำแจ่วก็ได้ ตำแจ่ว คืออย่างน้องบีตำมื้อเช้านี่ ป้านวลเนาะ ป้านวลตำมื้อเช้านี่ โอ้ย แซ่บ แต่ว่าแค่ว่าอยากกินแกง ผัดกะเพราก็ได้ แม่นบ่ แม่น ผัดกะเพราก็ได้ แกงเผ็ดก็ได้ แกง เฮ็ดได้เบิดนะ อ่อมก็ได้ติ แม่น แค่ว่าใส่บักพริกลงไปนิดนึงนะพี่น้อง นะ น้ำปลาร้า เป็นน้ำปลาร้า หอมหอม น้ำมันสิเข้มข้นเลย ใบนี้มันสิออกส้มแหมพี่น้อง เอา เฮาบ่ต้องใส่บักขามก็ได้ บางคนก็ใส่บักขาม แต่ว่าเฮาใส่ใบ ภาษาไทยเขาเอิ้นใบอิหยัง ชะมวงบ่ จักเดียว ภาษาไทยตัวหน่อยบ่ฮู้ ใบชะมวงบ่ เออ แม่นบ่ แต่ว่าบ้านเฮา คนละแบบบ่ ผักติ้วอีกอย่างหนึ่ง แกงเห็ดเผาะ โอ้ย สีสันนะ ผงนัวครับผม แอ่ๆ แล้ว เดี๋ยวก็ไปกวยลูกครับผม มาพี่น้อง สุกเรียบร้อย แพรวาก็ใส่ผักอีตู่ลงไปครับผม ไป พร้อมเสิร์ฟ สุดยอดเลย หอมมาก ชิมเบิ่งหรือเปล่าครับ จ้า ชิมเลยจ้า มึงขอถ่ายรูปจักบาทเนี่ย เดี๋ยว ขอบคุณคนเอามาให้ ขอบคุณน้องจงที่เอามาให้นะครับผม มากินข้าวนำกัน เดี๋ยวจักหน่อย จักหน่อยทอดไส้กรอก ไปกินข้าวนำกันกับแพรวาเด้อพี่น้อง ทอดหมูนำบ่ โอเค อ่ะ เดี๋ยวไปกินข้าวนำกันครับผม หอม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 มาก เบ้ย ผู้ใดคือทอดงามแท้ แกงเห็ดเผาะแพรวา ผู้ใดคือทอดอันนั้นงามแท้ ฮะ ผู้ใดคือทอดงามแท้ ต้องกิน เอ้ย มากินข้าวจ้ะพี่น้อง มา มา มาแซ่บนำกันครับผม ปลาร้าสับ แกงเห็ดเผาะ หมูแดดเดียว สั่งเลยเด้อพี่น้อง เนี่ยแดดเดียว หมูแดดเดียว ปลา ปลาตอนนี้ก็มีปลาขาวกับปลา นาง ปลานางมันแพงโพด ปลานางมันแพง อ่ะ มากินข้าวกับแพรวาครับ มา พี่น้อง กินข้าวกับแพรวาครับผม แกงเห็ดเผาะ แซ่บๆ นำกัน สู่ผู้สู่คน มาเด้อ มาเด้อพี่น้อง เอาให้พอก่อน พัดลมเจ็บ มันจะเข้าขากันจ้ะ สวัสดีครับ พี่น้องสู่ผู้สู่คน พี่น้องป้องปาย มิตรหมอแคน แฟนหมอลำ มากินข้าวนำกันครับผม ไส้กรอก เปิดไส้กรอก คือทอดเก่งแท้วะ จนแตก บ่เอานั่นจิ้มก่อน ข่อยลืม ไส้กรอกจักหน่อยมักออกเปรี้ยวๆ จักหน่อยก็ผึ่งไว้ ผึ่งไว้จัก ผึ่งไว้จักมื้อหนึ่ง แดดๆ เปรี้ยวเนี่ย คลุกข้าวกินจั่งซี้แซ่บครับ ผู้ใดบ่มักเปรี้ยวก็ ผึ่งจะคาว ผึ่งจะคาว ให้มันเซ็ตตัวมาทอดเด้อพี่น้อง ครับ แกงเห็ดเผาะราคาแพง แซ่บนะ กรุบๆ เนาะ สวรรค์เลย แซ่บเลย เห็ดเผาะภาคเหนือ มาจากเหนือพุ้นเนี่ย เก็บธรรมชาติด้วยนะ บ่ได้ซื้อแล้วพี่น้อง บ้านเพิ่นมันมีภูเขาหลายเนาะ แม่น้องจงบ่เพิ่นเก็บ จักจั่นน่ะ หนาจักจั่น จักจั่นก็หลายหลาย บ่ ข้อยไปงวดหนึ่ง งวด เอาจักจั่นไปกินไหมลูก ว่าซั่น ข้อยนึกว่าเพิ่นสิให้นั่นนะ ถังสีใหญ่ๆ น่ะ เต็มอยู่ บ่อึดของกินทางเหนือ เพราะว่าป่าไม้ยังสมบูรณ์แหม กรุบๆ เดี๋ยวสิตำแจ่ว เหลืออีกถุงหนึ่ง สิแบ่งตำแจ่วกับสิแบ่งแกงใส่หน่อไม้ ตำแจ่วใส่ปลาทูเหรอ ปลาร้าสับ กินกับไส้กรอกนี่เข้ากัน ความสามารถพิเศษ เทิงกิน เทิงกล่อมลูก ขาดใจเด้อ เอ็นยาวเกินไป โอ้ย ตื่นแล้ว กินบ่ทันได้หนึ่งดอก อีกจักคำก่อน สิมากินใหม่ เดี๋ยวเขาเอาให้ กินโลด เจ้ามือเจ้าเลอะ มือเจ้าเลอะแล้ว กินก่อนโลด จู้ จู้ เดี๋ยวแม่ไปเอา ไปเด้อพี่น้อง เดี๋ยวแม่ไปเอาลูก โอเค โอเค มาแล้วค่ะ โอเค กินนมเหรอ นอน ตะ มาเลย ตะ ตี มาลูกมา มาลูกมา มา อีแม่ ชื่นใจจังเลย สุดสวยของแม่จ๋าเนี่ย ชื่นใจจังเลย สวยเนี่ย สวยไหมคะ อ่ะ ต้องเอาซอยกัน ว่ามื้อนี้ก็น่าจะมีงานช่วงบ่ายๆ ช่วงเช้าก็อยู่นำได้ ถ้าช่วงบ่ายแล้วก็พุ้นละ 4-5 โมงพุ้นละมา ครับ โอ้ เจ็บ กระดูกแห้งแท้ กระดูกแห้งแท้ เจ็บ ใส่เบิดกำลังเลย หิวเด้ ซุมื้อเพิ่นฮู้จักกัดซี้นพร้อมเด้พี่น้อง บ่ธรรมดาเด้อ น้ำเขียด บ่พอใจจั่งใด๋ กัดซี้นเลย กัดซี้นหัวนมแหม ครับ เอาอีก นี่มา เดี๋ยวแพรว่ามากินต่อพี่น้อง ต้องเก็บเดี๋ยวไปกิน แกงเห็ดเผาะนี่สุดยอดเลย จ้ะ ปลาช้อนกลาง ขนาดช้อนกลางก็คนละช้อนอยู่ นี่ไงนี่ตายแล้วเด้อ บ่ นี่ไงที่เราไปไล่เขาเก็บหอยไหม เจ้า เออ แล้วหัวใจวายตาย ที่เราเอาปืนไปยิงคู่บ่ บ่แม่น คนละคนบ่ คนละคน บ่ แซ่บ แซ่บ สมราคามันอยู่หรอกพี่น้อง น้ำกดแซ่บปะ ใส่ผักอีตู่ ใส่ใบบักม่วง แซ่บปะ เข้ากัน เข้ากันมาก หอม มันเป็นกรุบๆ ไหม มา อ่ะ จกไว้แพรว่า เจ้าตักมาเบิดแล้วหรือ เออ ข้อยตักมาเบิดแล้ว กินรส กินยังๆ แล้วก็เดี๋ยว ใบนี้พอดีเลยเนาะครับ ใส่หลายมันส้ม เออ อย่าใส่หลาย กะเอาพอดี ขนาดน้อยๆ นะ ส้ม มันเป็นเอกลักษณ์ของมัน